ބަޔާންކޮށްފަ. السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر، الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله، الحمد لله رب العالمين. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبد الله ورسوله. اللهم صل وسلم وبارك على نبينا محمد وعلى آله وأصحابه أجمعين. أما بعد، فيا أيها المسلمون، اتقوا الله تعالى واخشوه. قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. އެންމެހާ ޙަމްދު ސަނާޔާ ތަޢުރީފު ޙައްޤުވެގެން ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. އެކަލާނގެ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. އަދި މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާ ކަމަށާ، އެކަލާނގެ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. މާތް ﷲ މުޙައްމަދުގެފާނަށާ، އެކަލޭގެފާނުގެ އާލުންނާއި އަޞްޙާބުންނަށް ޞަލަވާތާއި ސަލާމާއި ބަރަކާތް ލައްވާށި. އާމީން. މާތް ﷲގެ އަޅުތަކުންނޭ! ތިޔަބައިމީހުން މާތް ﷲއަށް ބިރުވެތިވެ ތަޤްވާވެރިވާށެ. މުސްލިމް އަޚުން، ވިޔަފާރި ކުރުމުގެ ބޭނުމުގަ ގެންނަ ބައެއް ބާވަތްބާވަތުގެ މުދަލުގަ ވަރަށް ބޮޑަށް އޮޅުވާލުމާ، މަކަރު ހަދަމުން ދާކަމުގެ ޝަކުވާގެ އަޑުތައް މުޖްތަމަޢުގަ ދަނީ ފެތުރެމުން. މީ ބައެއް ވިޔަފާރިވެރިން ކުރަމުންދާ ކަމެއް ކަމުގަ ވެދާނެ. ދުނިޔޭގެ ފެންވަރުގަ މަޝްހޫރު ބްރޭންޑުތަކުގެ ކާބޯތަކެއްޗާ، ހިފާ ގެންގުޅޭ ސާމާނާ، އިލެކްޓްރޯނިކް ސާމާނާ، ލޯޝަނާ، ދޮންނަ ކުނޑީގެ ގޮތުގަ ބޭނުންކުރާ ބައެއް ބާވަތްތަކާ، މިނޫންވެސް ވަރަށް ގިނަ ބާވަތްތަކުގެ މުދާ ރާއްޖެއަށް އެތެރެކޮށް ވިއްކަމުންދޭ. އެހެން ނަމަވެސް، ބައެއް ވިޔަފާރިވެރިން އެ މުދާ ވިއްކުމުގަ މަކަރު ހަދާ އޮޅުވާލުމުގެ ނިޔަތުގަ، އެޔަށްވުރެ އަގުހެޔޮކޮށް ތައްޔާރު ކޮށްފާވާ ފެންވަރު ދަށް އަދި އެއެއްޗެއް ބޭނުން ކުރާ މީހަކަށް އެތައް ގެއްލުންތަކެއް ލިބޭ މުދާ، ދުނިޔޭގަ މަޝްހޫރު ކޮލިޓީ ރަނގަޅު ބްރޭންޑްތަކުގެ ނަމުގަ އުފައްދާގެން އެތެރެކޮށް ވިއްކަމުން ދާ ކަމަށްވޭ. މީ މުދާ އުފައްދާ ފަރާތްތަކަށާ ގަންނަ ފަރާތްތަކަށް ގެއްލުން ލިބޭނެ ކަމެއް. މިގޮތަށް ވިޔަފާރި ކުރުމަކީ، މަކަރާ ހީލަތް ހަދާގެން މީސްތަކުންނަށް އޮޅުވާލާގެން ވިޔަފާރި ކުރުން. މިކަމުގެ ސަބަބުން ވިޔަފާރިވެރިންގެ މައްޗަށް މީސްތަކުންގެ ހިތްތަކުގަ އޮންނަ އިތުބާރު ކުޑަވެގެންދޭ. މުސްލިމް އަޚުން، ކޮންމެ މީހަކުވެސް ބުރަ މަސައްކަތްކޮށްގެން ހޯދާ ފައިސާއިން ދިރިއުޅުމަށް ބޭނުންވާ ތަކެތި ގަންނަނީ، އެ ތަކެއްޗަކީ ފެންވަރު ރަނގަޅު ތަކެތި ކަމަށް ހީކޮށްގެން. ނަމަވެސް، އެ ތަކެތީގެ ބޭނުން ކުރަން ބަލާއިރު، އެއީ ބޭނުން ކުރެވޭ ވަރަށްވުރެ ފެންވަރު ދަށް ނުވަތަ ގެއްލުން ހުރި ތަކެއްޗަށް ވުމުން، އޭގެ ބޭނުން ނުކުރެވި، އެކަމަށް ޚަރަދު ކުރި ފައިސާ ބޭކާރުވެގެން ދިޔުމުގެ އިތުރަށް، ބައެއްފަހަރު އެއިން ޞިއްޙީ ގެއްލުންތަކާ ވެސް ކުރިމަތިލާން ޖެހޭ. މުސްލިމް އަޚުން، މުދަލާ ތަނަވަސްކަން ހޯދުމަކީ އިސްލާމް ދީން މަނާކުރާ ކަމެއް ނޫން. އިސްލާމް ދީނަކީ ހުއްދަ ކުރައްވާފާވާ ގޮތަށް މަސައްކަތްކޮށްގެން އާމްދަނީ ހޯދުމަށް ހިތްވަރުދޭ ދީނެއް. ތަރައްޤީއާ ތަހްޒީބަށް އިސްކަންދޭ ދީނެއް. މާތް ﷲ ވިޔަފާރި ހުއްދަ ކުރައްވާ، ރިބާ ޙަރާމް ކުރެއްވި. ﷲ ވަޙީ ކުރައްވާފާވޭ، وأحل الله البيع وحرم الربا. މާނައީ، ވިޔަފާރި ކުރުން ވަނީ ﷲ ހުއްދަ ކުރައްވާފައި، އަދި ރިބާ ވަނީ ޙަރާމް ކުރައްވާފައި. އިސްލާމް ދީނުގަ މީސްތަކުންނަށް ގެއްލުން ހުރި ރިބާގެ ދޮރުތައް ބަންދުކޮށް، ވިޔަފާރީގެ ދޮރުތައް ހުޅުއްވާ ދެއްވާފާ ވަނީ، ޙަލާލު ގޮތުގަ ވިޔަފާރި ކޮށްގެން އާމްދަނީ ހޯދުމަށްޓަކާ. ވިޔަފާރި ކުރާނެ އުސޫލުތަކާ، ވިޔަފާރީގެ ގޮތުގަ ކޮށްގެން ނުވާނެ ކަންކަން ވަނީ ބަޔާން ކުރައްވާފަ. މަކަރާ ހީލަތް ހެދުމާ އޮޅުވާލުން ވަނީ ޙަރާމް ކުރައްވާފަ. އެއްދުވަހަކު ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާގެ ބާޒާރު މަތިން ގޮދަން ވިއްކަން ބަހައްޓާފާ ހުރި ތަނެއްގެ ކައިރިން ވަޑައިގެންނެވި. އެހިނދު އެ ގޮދަންތަކުގެ ތެރެއަށް އެކަލޭގެފާނުގެ އަތްޕުޅު ލެއްވުމުން، އެ ގޮދަންތަކުގެ އަޑީގާ ހުރި ގޮދަނުގާ ތެއްކަން ހުރިކަން އެނގިވަޑައިގެންނެވި. އެވަގުތު އެ ގޮދަނުގެ ވެރިޔަކީ ކާކުތޯ އެކަލޭގެފާނު ސުވާލު ކުރެއްވި. އެވަގުތު އެތަނުން މީހަކު ތެދުވެ، އެއީ އޭނާގެ ތަކެތި ކަމުގަ ދެންނެވި. އަދި ގޮދަންތަކުގަ ފެނުގެ އަސަރު ހުރީ ކީއްވެގެންތޯ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުވާލު ކުރެއްވި. އެ ސުވާލުގެ ޖަވާބުގަ އެމީހާ ދެންނެވި، ވިއްކަން ބަހައްޓާފާ ހުއްޓާ އެޔަށް ވާރޭ ވެހުމުން ތެމުނީ ކަމުގަ. ދެން ތެމިފަހުރި ގޮދަނުގެ މައްޗަށް ހިކި ގޮދަން އަޅާ ފޮރުވީއޭ. އެހިނދު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވި، من غشنا فليس منا. އަހަރެމެން މުސްލިމުންނަށް މަކަރު ހަދާފި މީހާއީ އަހަރެމެން މުސްލިމުންގެ ތެރެއިން ވާ މީހެއް ނޫނޭ. މުސްލިމް އަޚުން، މަކަރު ހަދާ އޮޅުވާލުމަކީ ވަރަށް ބޮޑު ފާފައެއް. ކޮންމެ މީހަކުވެސް ދުނިޔަވީ ޙަޔާތުގަ މަސައްކަތް ކުރަމުން ދަނީ އުޚްރަވީ ޙަޔާތުގެ ބާއްޖަވެރިކަން ހޯދުމަށް. ވިޔަފާރީގަ މަކަރާ ޙީލަތުން އޮޅުވާލާގެން، ވިޔަފާރިތަކުން ނާޖާއިޒު ފައިދާ ނަގަމުން ދާއިރު، އެކަމާމެދު ކުޑަކޮށްވެސް ވިސްނާލަންތޯ؟ މާތް ﷲ ޙަރާމް ކުރައްވާފާވާ އުސޫލުތައް އިޚްތިޔާރުކޮށްގެން ހޯދާ ފައިސާ ހޭދަކުރަމުން ގެންދަނީ، ތިމާގެ އަމިއްލަ ނަފްސަށާ، ތިމާގެ ލޯބިވާ އަނބިދަރީންނަށާ، މައިންބަފައިންނާ ގާތްތިމާގެ މީހުންނަށް ނޫންތޯ؟ ތިމާގެ އަތުން ތިމާ ލޯބިވާ މީހުންނަށް ޙަރާމް މުދަލާ ފައިސާއިން ކާންދެމުން ގެންދާއިރު، މިކަމުގެ ނުބައިކަމާމެދު ވިސްނާލިންތޯ؟ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްވާފާވާ އިރުޝާދު ނިކަން އަޑުއައްސަވާ ބައްލަވާ. لا يدخل الجنة لحم نبت من سحت، النار أولى به. މާނައީ، ޙަރާމް އެއްޗެއް ކައިގެން މަސް ޖަހާފާވާ ހަށިގަނޑު ސުވަރުގެ ނުވަންނަ ހުއްޓޭ. އެ ހަށިގަނޑަށް އެންމެ އައުލާކަން ބޮޑީ އަލިފާނޭ. އެހެންކަމުން، އަޅުގަނޑުމެންނާ އަޅުގަނޑުމެންގެ އަނބިދަރިން ކާން ބޭނުން ކުރާ ތަކެއްޗާ، އެހެނިހެން ކަންކަމަށް ބޭނުން ކުރާ ތަކެއްޗަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުއްދަ ކުރައްވާފައިވާ ގޮތަށް ހޯދާ ތަކެތި ކަމުގަ ވުމީ ލާޒިމް ކަމެއް. މުސްލިމް އަޚުން، ބާޠިލު ގޮތުގަ މީސްތަކުންގެ މުދާ ކެއުމަކީ، މާތްވެގެންވާ އިސްލާމް ދީނުގަ ޙަރާމް ކުރައްވާފައިވާ ކަމެއް. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، يا أيها الذين آمنوا لا تأكلوا أموالكم بينكم بالباطل إلا أن تكون تجارة عن تراض منكم. މާނައީ، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ! ބާޠިލު ގޮތުގަ ތިޔަބައިމީހުންގެ މުދާތައް ތިޔަބައިމީހުންގެ މެދުގަ ނުކާށޭ. އެހެނެއްކަމަކު، ތިޔަބައިމީހުންގެ ތެރެއިން ދެފަރާތުގެ ރުހުމުގެ މައްޗަށް އޮންނަ ވިޔަފާރިއަކަށް ވުމުން މެނުވީއޭ. މި އާޔަތުން ދޭހަވާ ގޮތުގަ، ވިޔަފާރީގަ މަކަރު ހަދާ އޮޅުވާލުމަކީ، ބާޠިލު ގޮތުގަ މީސްތަކުންގެ މުދާ ކެއުން ކަމުގަ ހިމެނޭނެ. މި އާޔަތުގަ މީސްތަކުންގެ މުދާ ބޭނުންކުރުން ހުއްދަވާނެ ގޮތްވެސް ވަނީ ބަޔާންކޮށްދެއްވާފަ. އެގޮތަކީ ދެފަރާތުގެ ރުހުމުގެ މައްޗަށް ކުރެވޭ ވިޔަފާރި. މިކަމަށް އިޝާރަތްކުރައްވާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފައިވޭ، إنه لا يحل مال امرئ إلا بطيب نفس منه. މާނައީ، ހަމަކަށަވަރުން އެއްވެސް މީހެއްގެ މުދާ، ހަމަކަށަވަރުން އެއްވެސް މީހެއްގެ މުދާ އޭނާގެ ރުހުމާ ނުލާ ބޭނުން ކުރުމަކީ ހުއްދަވެގެންވާ ކަމެއް ނޫނޭ. ލޮބުވެތި ވިޔަފާރިވެރިން، މީސްތަކުންނަށް ތަކެތި ގަތުމަށް ކޮންމެހެން ބޭނުންވާ ޙާލަތްތަކުގަ މުދަލުގެ އަގުބޮޑުކޮށްގެން ވިއްކުމަކީ ވިޔަފާރި ހުއްދަ ކުރެވުނު ޝަރުޢީ މަޞްލަޙަތާ ފުށުއަރާ ކަމެއް. މުޅި ދުނިޔެއަށް ކުރިމަތިވެފައިވާ ބަލިމަޑުކަމެއްގަ ދަތި ޙާލުގަ މީސްތަކުން އުޅޭއިރު، އެހީތެރިކަން ފޯރުކޮށްދޭން ޖެހޭ ވަގުތެއްގަ ތަކެތީގެ އަގު ބޮޑުކުރުމަކީ ނިކަމެތިން އިތުރަށް ނިކަމެތިވެގެން ދާނޭ ކަމެއް. ވިޔަފާރި މުދަލުގެ އަގު ކަނޑައެޅުމުގަ ވިއްކާ މީހާޔަށް މިނިވަންކަން ލިބިގެން ވުމާ، ވިއްކާ މުދަލުގެ ފައިދާ ލާނެ ވަކި މިންވަރެއް ކަނޑައެޅިފައެއް ނުވޭ. އެހެން ނަމަވެސް، އިސްލާމް ދީނުގެ ސަމާޙަތްތެރިކަމާ ލުއިދިނުން ފަދަ ޝަރުޢީ އަދަބުތަކަށް ރިޢާޔަތް ކުރުމަކީ ލާޒިމް ކަމެއް. މީސްތަކުންގެ މަޞްލަޙަތު އިސްކުރުމަކީ ވިޔަފާރީގަ ﷲ ބަރަކާތް ލައްވާނޭ ކަމެއް. މުދާ ޠާހިރު ކުރައްވާ، މުދާ އިތުރު ކުރައްވާނޭ ކަމެއް. މުސްލިމް އަޚުން، އިޙްތިކާރުކޮށްގެން ފައިދާ ހޯދުމަކީ އިސްލާމް ދީނުގަ ހުއްދަވެގެންވާ ކަމެއް ނޫން. އިޙްތިކާރު ކުރުމުގެ މާނަޔަކީ، މީސްތަކުންނަށް ބޭނުން ޖެހިފައިވާ މުދަލެއް ބާޒާރަށް ނުނެރެ ހިފެހެއްޓުމަށްފަހު، އެ މުދަލުގެ އަގު ބޮޑުވުމުން ބާޒާރަށް ނެރެ، އެ މުދާ ބޮޑު އަގުގަ ވިއްކުން. މިފަދަ މުޢާމަލާތުގަ ގަނެވިއްކުމުގެ ޝަރުޠުތައް ފުރިހަމަވި ނަމަވެސް، އިޙްތިކާރު ކުރުމަކީ މާތް ނަބިއްޔާގެ ސުންނަތުން މަނާ ކުރައްވާފައިވާ މުޢާމަލާތެއްކަން ކަށަވަރު. ވަކިން ޚާއްޞަކޮށް، ކޮއްތުގެ ގޮތުގަ މީސްތަކުން ބޭނުންކުރާ ބާވަތްތައް އިޙްތިކާރު ކުރުމުގެ ފާފަ ވަކިން ބޮޑުވެގެންވޭ. މިކަމަށް އިޝާރަތް ކުރައްވާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފައިވޭ، لا يحتكر إلا خاطئ. މި ޙަދީޘްފުޅުގެ މާނައީ، ފާފަވެރިޔަކު މެނުވީ އިޙްތިކާރު ނުކުރާނެ. އަދި ހަމަ އެފަދައިން މިނެކިރުމުގަ އުނިއިތުރު ކުރުމަކީ ވެސް ގެއްލުމާ ހަލާކު ކުރިމަތިވާނޭ ކަމެއް. އެއީ ވިޔަފާރީގަ މަކަރާ ޙީލަތް ހެދުން ކަމުގަ ބެލެވޭނެ ކަމެއް. މިކަމުގެ ނުބައިކަން ބަޔާން ކުރައްވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، ويل للمطففين. މާނައީ، މިނެކިރުމުގަ އުނިކުރާ މީހުންނަށް ގެއްލުމާއި ހަލާކު ހުއްޓޭ. އަދި ވިޔަފާރީގެ ގޮތުގަ ވިއްކާ އެއްޗެއްގަ ނެތް ސިފައެއް ހުރިކަމަށް ބުނެ، އެ އެއްޗެއްގެ ތަޢުރީފު ކުރުމަކީ ވެސް އޮޅުވާލުމާ މަކަރު ހެދުން. އެގޮތަށް ވިޔަފާރީގެ މުޢާމަލާތް ކުރާނަމަ، އަޅުގަނޑުމެންގެ އަމިއްލަ އަތްތަކުން އަޅުގަނޑުމެންގެ މައިންބަފައިންނާ އަނބިދަރިން ނަރަކަޔަށް ވައްޓާލަނީ ނޫންތޯ؟ އެބައިމީހުންގެ ކުށަކީ ކޮބައިތޯ؟ މިކަމާމެދު ފުންކޮށް ވިސްނަން ނުޖެހޭތޯ؟ މުސްލިމް އަޚުން، ލިބޭ އާމްދަނީ މަދުވެގެން، އާމްދަނީ އިތުރު ކުރުމަށްޓަކާ ދީނުގަ ހުއްދަނޫން މަގުތައް އިޚްތިޔާރު ކުރުމަކީ ވަރަށް ނުރައްކާތެރި ކަމެއް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަނާ ކުރައްވާފައިވާ ކަމެއް. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ، ހަމަކަށަވަރުން ޖިބްރީލުލް އަމީން ތިމަން ނަބިއްޔާގެ އަރިހުގާ ވިދާޅުވިއޭ. ހަމަކަށަވަރުން އެއްވެސް ނަފްސެއް އެ ނަފްސެއްގެ ރިޒްޤާ އަޖަލު ހަމަނުވަނީސް މަރުނުވާ ހުއްޓޭ. ފަހެ ތިޔަބައިމީހުން ޙަލާލު ގޮތުގާ އާމްދަނީ ހޯދުމަށް މަސައްކަތްކުރާށޭ. އަދި ތިޔަބައިމީހުންނަށް ލިބޭ އާމްދަނީ މަދުވުމުން، ﷲ ހުއްދަ ކުރައްވާފާ ނުވާ ގޮތުގާ އާމްދަނީ އިތުރު ކުރުމަށް ނޫޅޭށޭ. އެހެނީ ﷲގެ ޙަޟްރަތުގާވާ އެއްޗެއް އެ އިލާހަށް އުރެދިގެން ޙާޞިލެއް ނުކުރެވޭނެތެ. އެހެންކަމުން، މިފަދަ ކަންކަމުން ދުރުވެ، ތައުބާވުމަށް އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެހާ ލޮބުވެތި އަޚުންނަށް ވަޞިއްޔަތްކޮށް ނަޞޭޙަތްތެރިވަން. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކު، މަކަރާ ޙީލަތް ހެދުމާ އޮޅުވާލުން ހިމެނޭ ވިޔަފާރިތަކުން އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ސަލާމަތް ކުރައްވާނދޭ. އަދި ޙައްޤު ގޮތުގަ ޙަލާލު ރިޒްޤު ހޯދުމަށް މަސައްކަތްކޮށް، ޙަލާލު ތަކެތިން ކާބޮއެ އުޅޭ ބަޔަކު ކަމުގަ އަޅަމެން ލައްވާނދޭ. أقول قولي هذا وأستغفر الله العظيم الجليل لي ولكم ولجميع المؤمنين والمسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم. الحمد لله، الحمد لله على إحسانه، والشكر له على توفيقه وامتنانه، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبد الله ورسوله، صلى الله عليه وعلى آله وأصحابه والتابعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فيا أيها المسلمون، اتقوا الله الذي أنتم به مؤمنون. ﷲގެ އަޅުތަކުންނޭ، ތިޔަބައިމީހުން ﷲއަށް ތަޤްވާވެރިވާށެވެ. ސިއްރާއި ފާޅުގާ އެކަލާނގެ އަމުރުފުޅުތަކަށް ކިޔަމަންވެ ބޯލަނބާށެވެ. މުސްލިމް އަޚުން، ގަޑުބަޑުކޮށްފާވާ ކާބޯތަކެތި އަސްލު ތަކެތީގެ ގޮތުގާ ވިއްކުމަކީ ޢާއްމުވަމުންދާ ކަމެއް ކަމުގާ ދެންނެވިދާނެ. ކާބޯތަކެތި ގަޑުބަޑު ކުރުމަކީ ބައެއްފަހަރު މީސްތަކުންގެ ފުރާނަޔަށްވެސް ގެއްލުން ހުރި ވަރަށް ނުރައްކާތެރި ކަމެއް. ރާއްޖޭގާ ކުރަމުންދާ ބައެއް މަސައްކަތުގާވެސް މަކަރު ހެދުމާ އޮޅުވާލުމުގެ ޢަމަލުތައް ހިންގާ، މަސްކައްކާ ހިއްކުމުގެ މަސައްކަތްކުރާ ބައެއް ފަރާތްތަކުން ރަނގަޅަށް މަސް ނުހިއްކާ، ވަރުގަދަޔަށް ދިލަޖައްސާގެން ހިކި މަހުގެ ގޮތުގާ ވިއްކާ، ރިހާކުރު ވިއްކާ ބައެއް ފަރާތްތަކުން ވެސް އޭގެ ތެރެއަށް ގޮދަންފުށް ފަދަ ތަކެތި އެއްކުރާ ވާހަކަ ވަނީ ޢާއްމުވެފަ. ހަމަ އެހެންމެ، މޭވާޔާ ފަތްކެޔޮ ވިއްކާ ބައެއް ފަރާތްތަކުން އެތަކެތި ރަނގަޅަށް ދޮންނުވަނީސް، ބައެއް ބާވަތުގެ ކެމިކަލް ޖަހާގެން ކެޔޮގަނޑު ނުވަތަ މޭވާ އަވަހަށް ދޮންކޮށްގެން ވިއްކުން ފަދަ ޢަމަލުތައް ހިމެނޭ. މުސްލިމް އަޚުން، އިސްވެދިޔަ ބައެއް އުއްމަތްތަކުގެ ތެރޭގަ މިނެކިރުމުގާ މަކަރު ހަދާ އޮޅުވާލަމުން ދިޔަ ޤައުމުތަކުގެ ތެރޭގަ ޝުޢައިބު ޢަލައިހިއްސަލާމްގެ ޤައުމު މަދްޔަނުގެ މީހުން ހިމެނޭ. މިނެކިރުމުގާ މަކަރު ހަދާ އޮޅުވާ ނުލުމަށް ޝުޢައިބުގެފާނު އެބައިމީހުންނަށް ނަޞޭޙަތްތެރިވެ އިންޒާރު ދެއްވި. އެހެން ނަމަވެސް، އެމީހުން އެއަޑެއް ނޭހި. އާޚިރު ނަތީޖާއަކީ، ޚާލިޤުވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުޑުން ޢަޒާބު ބާވާލައްވާ، މަކަރު ހަދާ އޮޅުވާލާގެން ވިޔަފާރި ކުރަމުން ދިޔަ މީސްތަކުން ހަލާކު ކުރައްވާ ނެތި ކުރެއްވުން. މުސްލިމް އަޚުން، ތެދުވެރި އަމާނަތްތެރި ވިޔަފާރިވެރިންނަށް މަތިވެރި ދަރަޖަޔާ ދަރުމަ ހުރި. މާތް ނަބިއްޔާގެ ޙަދީޘްފުޅެއްގާވޭ، التاجر الأمين الصدوق المسلم مع النبيين والصديقين والشهداء يوم القيامة. މާނައީ، އަމާނާތްތެރި ތެދުވެރި މުސްލިމް ވިޔަފާރިވެރިޔާ މަޙްޝަރު ކުރައްވާ ހުށީ ނަބީންނާއި ޞިއްދީޤުންނާއި ޝަހީދުންނާ އެކުގައި. އިޚްލާޞްތެރިވެ، ތެދުވެރިކަމާއެކު ވިޔަފާރި ކުރަމުން ގެންދިއުމަށް އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެހާ ލޮބުވެތި އަޚުންނަށް ވަޞިއްޔަތްކޮށް ނަޞޭޙަތްތެރިވަން. މުސްލިމް އަޚުން، އަހަރެމެންގެ ލޮބުވެތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރައްވާ. މީ މުއުމިނުންނަށް ﷲ އަމުރު ކުރައްވާފާވާ ކަމެއް. اللهم صل وسلم وبارك على عبدك ورسولك محمد وعلى آله وأصحابه. والتابعين لهم بإحسان إلى يوم الدين. وارض اللهم عن الخلفاء الراشدين وعن سائر الصحابة أجمعين وعنا معهم بمنك وفضلك وجودك يا أرحم الراحمين. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ހިތްތައް އެކުވެރި ކުރައްވާ، ރުޅިވެރިކަމާ ޢަދާވަތްތެރިކަން އަޅަމެންގެ ތެރެއިން ނެތި ކުރައްވާނދޭ. އަޅަމެންނަކީ އަޅަމެންގެ އިސްލާމް ދީނަށް ލޯބިކުރާ ބަޔަކު ކަމުގާ ލައްވާނދޭ. އަދި އަޅަމެންނަކީ އަޅަމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ލޯބިކުރާ، އެކަލޭގެފާނަށް ތަބާވާ، އެކަލޭގެފާނުގެ ސުންނަތާ އެއްގޮތަށް އުޅޭ ބަޔަކު ކަމުގާ ލައްވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ކޮރޯނާ ވައިރަހާއި އެންމެހާ ރޯގާތަކާއި ބަލިމަޑުކަމުން އަޅަމެންގެ ރާއްޖެ ރައްކާތެރި ކުރައްވާ، ފުރިހަމަ ޞިއްޙަތާއި ޢާފިޔަތުގެ ނިޢުމަތުގާ އަޅަމެން ލަހައްޓަވާނދޭ. އަޅަމެންގެ ރާއްޖެ ތިޔާގި ކުރައްވާ، ތިޔާގިކަން ދަމަހައްޓަވާނދޭ. އިސްލާމް ދީނާއި ދުނިޔޭގެ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފާވާ ވެރީންނަށް ހިދާޔަތާއި ނަޞްރާއި ތައުފީޤް ދެއްވާނދޭ. އަޅަމެންގެ ތެރެއިން މަރުވެ ގޮސްފާވާ މީހުންނަށް ދިރިތިބީންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭ. ދުނިޔޭގާވެސް ހެޔޮކަން އާޚިރަތުގާވެސް ހެޔޮކަން ދެއްވާ، ނަރަކާގެ ޢަޒާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭ. اذكروا الله العظيم الجليل يذكركم، واشكروه على نعمه يزدكم، وادعوه يستجب لكم، ولذكر الله أكبر، والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا واعتدلوا، صووا صفوفكم. ސަފްތައް ސީދާ ކުރައްވާ. މިސްކިތުން ބޭރުގަ ސަފު ހައްދަވާ ބޭފުޅުން ވެސް މިސްކިތުގެ ސަފްތަކާ ގުޅިގެން ދާނެހެން ސަފްތައް ހެއްދެވުމަށް ދަންނަވަން. އަދި ޞިއްޙީ މި ޚާއްޞަ ޙާލަތުގަ ސަފު ހައްދަވާއިރުގަ ގައިދުރުކޮށްގެން ތިއްބެވުމަކީ އެދެވިގެންވާ ކަމެއް ކަމުގަ ދަންނަވަން. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. والضحى والليل إذا سجى. ما ودعك ربك وما قلى. وللآخرة خير لك من الأولى. ولسوف يعطيك ربك فترضى. ألم يجدك يتيما فآوى. ووجدك ضالا فهدى. ووجدك عائلا فأغنى. فأما اليتيم فلا تقهر. وأما السائل فلا تنهر. وأما بنعمة ربك فحدث. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. إنا أنزلناه في ليلة القدر. وما أدراك ما ليلة القدر. ليلة القدر خير من ألف شهر. تنزل الملائكة والروح فيها بإذن ربهم من كل أمر. سلام هي حتى مطلع الفجر. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.